사촌 오빠랑 사촌. 안 올. 고슴도치 엄청 크네. 우와. 이렇게 큰 고슴도치는 처음 봐, 지수야. 엄마는. 실제로도 사실 얼마 못 봤는데. 와, 여기 신기하다. 고슴도치. 가시가 많아요. 우리가 막 걸어다녀. 동물원 왔어요. 네이처 파크라는 곳이래요. 와, 오, 이 꽃 이쁜데? 와, 이쁘다. 지수가 제일 이쁜데? 앵무새. 우와, 앵무새다. 지수야, 어디가? 조심하셔야 돼요. 와, 지수. 안녕. 안녕. 사용하시고 꼭 반납해 주세요. 네, 지수. 이렇게 가까이서 동물을 보다니. 알락꼬리 지은이 일락꼬리 여수이야. 지수 여기 카페 왔지 지금. 지수야. 나 지수 사진 찍. 짱 귀여워. 잘 걷네. 이제 뛸 수도 있겠네. 한 입이야. 와, 호랑이. 호랑이 엄청 잘 움직인다, 지수야. 지수, 호랑이 안 보이지? 저기 끝에 있어가지고. 온다. 호랑이가 이쪽으로 오네. 지수 보러 오네. 오, 호랑이 볼 수 있는 기회다. 우와, 여기 호랑이 앞에까지 왔다. 오, 지나간다. 우와. 와, 호랑이다. 지수야, 호랑이야. 어때? 느낌이? 호랑이 처음으로 봤는데? 응? 그냥 그래? 동물원 처음 왔는데, 지수. 걸음이 빠르네요, 지수가. 엄마처럼.